ప్రభు అయిన యేసుక్రీస్తు నామములో మీకు వందనాలు. సామాజిక సేవలో స్త్రీలు కూడా ఎంతో మంది వాడబడిన వారు మనకు కనబడుతూ ఉంటారు. ఈనాటి దినాల సమాజంలో కూడా స్త్రీలైన వారు పురుషులతో సమానంగా అన్నిటిలో కనబడుతున్నారు. మనకి అన్ని రంగాలలో స్త్రీలు కనబడుతున్నారు. అలాగే ఆధ్యాత్మిక రంగంలో కూడా స్త్రీలు ఎంతో రాణించినట్లుగా మనం గమనిస్తున్నాం. అందులో ఒక వ్యక్తి ఫ్లారెన్స్ నైటింగేల్, ద లేడీ విత్ ద ల్యాంప్ అనే పేరు కూడా ఆమెకు పెట్టబడింది. ఆమె ఇంగ్లాండ్ దేశంలో 1820వ సంవత్సరంలో జన్మించినట్లుగా మనం గమనిస్తున్నాం. 1910వ సంవత్సరంలో ఆమె మరణించారు. ఆమె జీవితాన్ని మనం ఒకంత గమనించినప్పుడు తన చిన్న వయసు నుండే తనకి ఆ వాక్యం అంటుంది కదా, నిన్ను వలే నీ పొరుగు అని ప్రేమించు, అది ఒక ప్రధానమైన ఆజ్ఞ అని మనకు తెలుసు. ఎప్పుడూ కూడా దీన స్థితిలో, దరిద్రత స్థితిలో ఎవరైతే కనబడుతూ ఉన్నారో వారిని గమనించేది. చిన్నప్పటి నుండి తనకున్న మంచి అలవాటు, ఇంగ్లాండ్ దేశంలో కూడా వారు చాలా సంపన్నమైన కుటుంబం, వారి కుటుంబం. తనకు ఒక సహోదరి కూడా ఉంది. చాలా ఉన్నతమైన కుటుంబం ఇంగ్లాండ్ దేశంలో వారిది. అలాంటి స్థితిలో వారు అంటే ఇల్లు దాటి అంతగా బయటికి వచ్చేవారే కాదు. అయినప్పటికీ ఈమె మాత్రం ఇతరుల కష్ట నష్టాలను గుర్తిస్తూ వారి కోసం బయటికి వచ్చి చిన్న వయసులోనే వారికి ఏదో ఒక విధంగా సహకరిస్తూ ఉండేది. వారికున్న ధనాన్ని దాన్ని బట్టి ఇతరులకు సహాయకరంగా చిన్నప్పటి నుండే దేవుడు ఆమెకు ఎందుకు అలాంటి మనసునిచ్చాడు. తర్వాత తన 17వ సంవత్సరంలో దేవుడు ఆమెతో మాట్లాడాడు. నా పరిచర్య నిమిత్తం నా కొరకు సేవ చేయడానికి నీవు రావాలి అని దేవుడు తన 17వ సంవత్సరంలో ఆమెతో మాట్లాడినప్పుడు, మనం పరిచర్య అంటే ఏమనుకుంటామంటే స్టేజ్ ఎక్కి వాక్యం అందించడమే పరిచర్య కాదండి. దీనులైన వారు, దరిద్రులైన వారు, రోగగ్రస్తులైన వారు, వారికి పరిచర్య చేయడం కూడా దేవుని సేవ. అది కూడా దేవుడు కొంతమందిని ఆ విధంగా ఎన్నుకుంటారు. ఈ స్త్రీ కూడా ఆ విధంగా ఎన్నిక కాబడిన స్త్రీగా మనకు కనబడుతుంది. అప్పుడు ఆమె చేసిన పని ఏంటంటే, అంతేకాకుండా ద కార్నర్ స్టోన్ అనే ఒక పత్రిక ద్వారా కూడా దేవుడు ఆమెతో మాట్లాడతాడు. ఆమె రక్షింపబడి బాప్తిస్మం పొందిన తరువాత ఆమె నేను ఎలాగైనా అంటే నర్సుగా వెళ్ళాలని, మనకు తెలుసు కదా, నర్సింగ్ లో సర్వీస్ అనేది కనబడుతూ ఉంటుంది. ఎంతమంది దీన స్థితిలో రోగగ్రస్తులుగా పడి ఉంటారో వాళ్ళకి పరిచర్య చెయ్యాలి అంటే అందరూ వెళ్ళి చేయడానికి లేదు కదా, నర్సెస్ అండ్ కాంపౌండర్స్ మాత్రమే వెళ్ళి వారికి పరిచర్య చేస్తూ ఉంటారు. కాబట్టి ఆ దినాన ఆమె ఎంచుకున్నది ఏంటి అంటే నర్సింగ్ వృత్తి. అందుకే మోడర్న్ నర్సింగ్ కి ఆమె ఒక మదర్ గా కూడా మనకు కనబడుతూ ఉంది. ఆమె వలనే నర్సింగ్ లో ఎన్నో మార్పులు వచ్చాయి అన్నమాట. అంతకు ముందు నర్సులు అంటే సరిగా పట్టించుకునేవారు కాదంట. కానీ ఈమె ఎప్పుడైతే నర్సింగ్ వృత్తిలోనికి అడుగు పెట్టిందో ఆనాటి నుండి ఆమె తన హృదయపూర్వకంగా రోగగ్రస్తులకు పరిచర్య చేసేది. తన క్రింద ఉన్న నర్సెస్ కూడా అదే నేర్పింది. ఆమె జర్మనీ దేశం వెళ్ళింది ట్రైనింగ్ నిమిత్తమై. తన చిన్న వయసులోనే అక్కడ ట్రైనింగ్ తీసుకుంది. తర్వాత ఒక ప్రాంతంలో యుద్ధం జరుగుతూ ఉంది. అక్కడ సైనికులైన వారు చాలా అంటే ఒకవైపు యుద్ధం జరుగుతూ ఉంది, మరొక వైపు సైనికులు రోగగ్రస్తులు బలహీనలై చనిపోతున్నారు అని వినింది ఆమె. అక్కడికి ఆ ప్లేస్ కి వెళ్లి ఆ సైనికులందరికీ సహాయం చేసి వారందరూ అలా చనిపోకుండా వారు అంటే ఆ డెత్ రేట్ అంతా మారిపోయింది అనమాట. అంతకుముందు డెత్ రేట్ అనేది ఒక 60% ఉంటే ఆమె వెళ్లి సైనికులకు పరిచర్య అదంతా చేసిన తర్వాత డెత్ రేట్ 20కి దిగిపోయింది. అలా ఎక్కడికి వెళ్ళినా కూడా ఆమె తన అంటే తన కుటుంబస్తులకి మనం ఎలా పరిచర్య చేస్తామో అంతకంటే ఎక్కువగా ఇతరులకు ఆమె పరిచర్య చేసేది. అంతేకాదు వారికి పరిచర్య చేస్తూ వారి కొరకు ప్రార్థించేది కూడా. అందుకే వారికి ఉన్న రోగము నుండి వారు బయటపడేవాళ్ళు. వారు ఆ రోగము నుండి బయటపడిన తర్వాత అనేక మంది సైనికులు ఆమెను చాలా గౌరవించేవారు. ఒక తల్లి కంటే ఎక్కువగా
ఆమెను ప్రేమించేవారు. ఈ విధంగా తన జీవిత కాలం అంతా కూడా తాను నర్సింగ్ వృత్తికి పరిమితమై దేవుని ప్రేమను బట్టి వారికి పరిచర్య చేసి అనేకులు బ్రతకటానికి ఆమె కారకురాలైంది. ఆమె సేవలు గుర్తించిన ఇంగ్లాండ్ ప్రభుత్వం కూడా, ఆనాడు విక్టోరియా మహారాణి గారు రాణిగా ఉండేవారు, ఆమె కొంత సహాయాన్ని, అలాగే ఇంగ్లాండ్ దేశ పౌరులు కూడా కొంత సహాయాన్ని కూడా ఆమెకు పంపించినట్లుగా గమనిస్తున్నాం. ఈ విధంగా ఎవరి దగ్గర నుండి ఏ సహాయం వచ్చినా కూడా అదంతా కూడా ఇలా రోగగ్రస్తులైన వారు, దీనులైన వారికి, పేదలకు తాను పరిచర్య చేసి దేవుని చిత్త ప్రకారం తన పనంతటిని ముగించి 1910లో తాను ఈ లోకాన్ని విడిచిపెట్టినట్లుగా మనం గమనిస్తున్నాం. వింటున్న ప్రియ సోదరి, మనం కూడా స్త్రీలుగానే ఉన్నాం. మనం ఏం చేస్తున్నాం? మన సమాజానికి, మన ప్రజలకు దేవుని ప్రేమను అందిస్తున్నామా లేదా అని మనల్ని మనం పరిశీలన చేసుకున్నాం. హల్లెలూయా.